హరే కృష్ణ భక్తులందరికీ హరే ఈరోజు కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో ఉన్నాము. ఈరోజు 3వ అధ్యాయం కర్మయోగం చూద్దాము. అందరికీ స్వాగతం భక్తులందరికీ. కర్మయోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. యస్య ప్రసాదాత్ భగవత్ప్రసాదో యశ ప్రసాదాత్ తమపి కుతోపి ధ్యాయాన్ స్కువన్తిప్యం వందే గురు శ్రీచరణారవిందం వందే గురు శ్రీచరణారవిందం. నమో విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. హరే సో హరే కృష్ణ నిన్న మనం కంప్లీట్ చేసింది గీతా సారాంశం అనబడేటటువంటి 2వ అధ్యాయం సాంఖ్యయోగం. సాంఖ్యము అంటే ఆత్మతత్వం అని. సో ఈ గీతా సారాంశంలో ఆత్మతత్వం ఉన్నది, ప్లస్ మిగిలిన గీతలో చెప్పిన ముఖ్య విషయాలన్నీ కూడా అక్కడ క్లుప్తంగా వివరించారు. అందుకని దానికి గీతా సారాంశం అని పేరు. ఎవరికైనా గుర్తున్న విషయాలు ఏమైనా ఉంటే ఈ 2nd చాప్టర్లో నుంచి, ఏదైనా ఆత్మతత్వం గురించి కొన్నిసార్లు చెప్పుకున్నాము, తర్వాత స్వధర్మం గురించి
ఏం చెప్పారో కూడా చెప్పుకున్న ఈ బుద్ధి యోగం అంటే ఏమిటో కూడా క్లుప్తంగా చెప్పడం జరిగింది. అంటే కర్మయోగం ఏమిటో ఎవరికైనా గుర్తుంటే దయచేసి చాట్ బాక్స్లో టైప్ చేయండి. కొన్ని శ్లోకాస్ చూసిన తర్వాత అప్పుడు ఆన్సర్స్ చెక్ చేద్దాం. సో ఈ కర్మయోగం ఇప్పుడు ఒక్కొక్క విషయాన్ని విశదీకరంగా చెప్పడం జరుగుతుంది. మొట్టమొదటిగా కర్మయోగం. గీతలో ఫస్ట్ 6 చాప్టర్స్ని కర్మయోగం అని జనరల్గా అంటాము. సో యాక్చువల్ కర్మయోగం వివరంగా వివరించడం 3rd చాప్టర్ నుంచి మొదలవుతుంది, 3వ అధ్యాయం. సో దీని పేరే కర్మయోగం. అంటే అర్జునుడికి మరి గీతలో ఉన్న విషయాలు, ఈ తత్వం అంతా కూడా మరి భౌతిక వ్యామోహంలో ఉన్న ఎవరికైనా మన అందరికీ కూడా వెంటనే అర్థం కాదు కదా. ఏమిటిది, ఇది ఎలా చేస్తాము, అది ఎలా చేయగలం అనిపిస్తూ ఉంటుంది ఇవన్నీ విన్నప్పుడు. అర్జునుడు కూడా కొంత అస్పష్టత ఉన్నది ఇప్పుడు విన్న విషయాల పట్ల. అందుకని అర్జునుడు అడుగుతున్నాడు. సో ఇది మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో జనార్దన, కేశవ అంటూ భగవంతుణ్ణి సంబోధిస్తూ అడుగుతున్నాడు అనమాట అర్జునుడు. కేశవ అంటే తెలుసు కదా, కేశి అనే రాక్షసుని సంహరించడం వల్ల కేశవ అనే పేరు శ్రీకృష్ణుడికున్నది. సో జాయసి చేత్ కర్మణస్తే మత బుద్ధి జనార్దన. సో మరి కర్మలు అంటే పనులన్నీ కూడా ఈ కామ్య కర్మలు అంటే కోరికలు కామ్య అంటే కామం అంటే కోరిక, కామ్య కర్మలు అంటే కోరికలు తీర్చుకోవడానికి చేసే పనులు. దీనికంటే కూడా బుద్ధి మంచిది అని నువ్వు అనుకున్నట్లయితే మరి తత్కిం కర్మని ఘోరే, ఈ ఘోరమైన కర్మలో నన్ను నియోజయసి ఎందుకు వినియోగించాలని అనుకుంటున్నావు అని అడుగుతున్నాడు అనమాట. జనార్దన, కేశవ, కామ్యకర్మల కంటే బుద్ధి మంచిదని నువ్వు అనుకున్నట్లయితే నన్ను ఈ ఘోరమైన యుద్ధంలో వినియోగించాలని ఎందుకు అనుకుంటున్నావు అంటున్నారు. ఇక్కడ ఒక విషయం ఏమిటి అంటే కామ్యకర్మల కంటే బుద్ధి మంచిది అంటే బుద్ధి అన్న మాట ఎందుకు వాడాడు అంటే బుద్ధి యోగం అన్నారు కదా. దీన్ని నిన్న మనం చూసాం. బుద్ధి యోగం ఏమిటి, ప్రతిఫలాసక్తి లేకుండా నువ్వు కర్మను చేసినప్పుడు, ప్రతిఫలాసక్తి అంటే ఏంటి, ఆ పని నుంచి ఏదైనా ప్రతిఫలం వచ్చినప్పుడు, రిజల్ట్, మనం చేసే పనికి ఒక రిజల్ట్ వస్తుంది కదా ఏదో ఒకటి, అది దాని పట్ల మనం ఆశ లేకుండా సమత్వంతో పనిచేస్తూ ఏదొచ్చినా అలానే ప్రతిఫలాన్ని కంప్లీట్గా వదిలేసుకోమనడంలా. వ్యాపారం చేస్తే లాభం వస్తే తీసుకోకుండా పడేయమనడం లేదు, తీసుకో, కానీ ఎలా తీసుకుంటావు, ఏదైనా ఒకటే అనే సమత్వంతో తీసుకో. పొంగిపోతూ గర్వపడుతూ ఉబ్బిపోతూ ఉండకు, అలాగే నష్టం వస్తే కృంగిపోతూ దుఃఖించకు. సో ఏదైనా సమత్వంతో నువ్వు స్వీకరించడానికి రెడీగా ఉంది. సో ప్రతిఫలం వదులుకోమండల్లా, ప్రతిఫలం మీద ఆసక్తిని వదులుకోమంటున్నారు. అది ఇంపార్టెంట్ పాయింట్ అనమాట. అదేంటి, వ్యాపారం చేస్తే మరి లాభం కోసమే కదా, అది లేకుండా దాన్ని వదిలేసుకుంటాం ఎలాగూ అనే డౌట్ రావచ్చు కదా. అందుకని మనం ఆ పాయింట్ వెరీ ఇంపార్టెంట్. ప్రతిఫలం మీద ఆసక్తిని వదులుకో. ఆసక్తి లేకుండా ఎలా చేస్తాము, ఆసక్తి ప్రతిఫలం కోసమే కదా మనం వ్యాపారం చేసి, కరెక్టే, ప్రతిఫలం కోసమే చేస్తాం, ప్రతిఫలం మంచి ప్రతిఫలం ఉండాలని చేస్తాము. అంటే ఏంటి, పని సక్సెస్ఫుల్గా చెయ్యాలి, కానీ తరువాత అలా సక్సెస్ఫుల్గా అవ్వాలని చేయడం వరకు ప్రయత్నించి చేయడం అసలు మన డ్యూటీ, అందులో తప్పులేదు సరిగదా, అసలు అది మన బాధ్యత. కానీ ఆ తరువాత ప్రతిఫలంలో లాభమే రావచ్చు, నష్టమే రావచ్చు, ఏ కారణం చేతైనా మనం ఎంత కష్టపడి చేసినా కూడా. అప్పుడు నువ్వు లాభం వస్తే గర్వించకు, దుఃఖం వస్తే దుఃఖించకు, ఏదైనా సమత్వంతో స్వీకరించు. ఎందుకంటే ఆ గర్వం వల్ల నీకు ఉపయోగం లేదు, ఈ దుఃఖం వల్ల నీకు ఉపయోగం లేదు. తర్వాత ఏం జరుగుతుందో, ఏం చేయాలో ఆలోచించుకుని చేయక తప్పదు. సో అందుకని ఈ ఫీలింగ్స్ అనేవి మన మైండ్ని కల్లోలపరచడం తప్ప చేసేదేమీ లేదు, మనకి మనశ్శాంతిని కరువు చేయడం తప్ప అవి. అందుకని ఎప్పుడైనా ఆ
ఫీలింగ్స్ అనే వాటిని పక్కన పెట్టి మనం చేయవలసిన పని మీదే దృష్టిని పెట్టడం. ప్రాక్టికల్‌గా ఆలోచించినా ఇందులో మనకి ఎంతో సత్యం, ఎంతో లాజిక్, ఎంతో ఆహ్, హ్మ్, ఉపయోగం కూడా కనిపిస్తుందనమాట. సో, ఇంతకంటే గొప్ప సిద్ధాంతం అసలు ఇంకొకటి అందుకే లేదు. మనం ఈ ఈ ఫీలింగ్స్ అన్నిటి వల్ల మనకెప్పుడూ వచ్చేదేమీ లేదు. మనశ్శాంతి, మనసు అల్లకల్లోలం అవ్వడం తప్ప. సో, అహంకారమైనా పెంచుతుంది, దుఃఖాన్నైనా పెంచుతుంది. సో, అందుకని ఇవన్నీ గూడా సమత్వంతో ఉంటూ మనం చేయవలసింది మనం సిన్సియర్‌గా చేసుకుంటూ పోవడమే ఈ కర్మయోగం. సో, అందుకని ఇక్కడ అర్జునుడు దాన్ని అందుకనే బుద్ధి యోగం అన్నారు. అంటే ఆ విచక్షణ ఉన్న యోగము అని అనుకోవచ్చు మనం. ఇక్కడ ఆ బుద్ధి యోగం అనే మాట క్లియర్‌గా ఇది ఈ కాన్సెప్ట్ అంటే ఈ సిద్ధాంతం అర్థం కాలేదనమాట అర్జునుడికి కూడా. అందుకే కామ్యకర్మల కంటే బుద్ధి మంచిదంటున్నావు. మనని ఘోరమైన యుద్ధంలో ఎందుకు వినియోగిస్తున్నావు అంటున్నాడంటే ఇక్కడ క్లారిటీ ఇంకా రాలేదని అర్థం. అప్పుడు ఇంకా ఏమంటున్నాడు? సెకండ్ శ్లోక చూద్దాం. వన్ సెకండ్. ఒక్క నిమిషం ఉండండి. సెకండ్ శ్లోకం. థర్డ్ చాప్టర్ శ్లోకాస్ ఓపెన్ చేయాలి. కామ్యకర్మల కంటే బుద్ధి మంచిదనుకుంటే నన్ను ఈ యుద్ధంలో ఎందుకు వినియోగించాలని అనుకుంటున్నావు అంటూ ఈ ప్రశ్న వేశాడు. కాబట్టి వేసి ఇంకా ఏమంటున్నాడు అంటే అర్జునుడు, నెక్స్ట్ శ్లోకాలో వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. సో అనేక రకాల అర్థాలతో నీ బోధలు ఎన్నో చెప్పావు. నాకు చాలా అర్థాలు కనపడుతున్నాయి అందులో. నాకు అందుకని నా మనసు కొంచెం కన్ఫ్యూజన్‌లో ఉన్నది అంటున్నాడు. సేమ్ మనం ఫీల్ అయినట్లే అర్జునుడు కూడా ఫీల్ అవుతున్నాడనమాట. ఇన్ని వినేసరికి క్లారిటీ తెలియడం లేదు. కాబట్టి నాకు ఏది శ్రేయస్కరం, అన్నిటికంటే ఏది శ్రేయస్కరమో దయతో నాకు కొంచెం నిశ్చయంగా చెప్పు అని చెప్తున్నాడు. ఎన్నో విషయాలు చెప్పావు. అవన్నీ విని నాకు కొంచెం మోహం కలిగింది. అంటే కన్ఫ్యూజన్ కలుగుతోంది. కాబట్టి వీటన్నిటిలోకి అసలు ఏది మంచిది అన్నిటికంటే నాకు అది కొంచెం క్లియర్‌గా చెప్పవలసింది అని చెప్పి అడుగుతున్నాడు అర్జునుడు. సో, అప్పుడు భగవంతుడు ఏమని చెప్పారు అంటే శ్రీభగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. లోకేస్మిన్ ద్వివిధ నిష్ఠ, ఈ లోకంలో రెండు రకాల నిష్టలు ఉన్నాయి. అంటే రెండు రకాలైనటువంటి శ్రద్ధలు, పూజా విధానాలు అనుకోవచ్చు ఉన్నాయి, లేదా యోగ విధానాలు. పురా ప్రోక్త అని చెప్పారు ఇంతకుముందే. అనగా మయ ఇంతకుముందే చెప్పాను నీకు 2 రకాల శ్రద్ధలు ఉన్నాయి.
అని అనగా అని సంబోధిస్తున్నారు అర్జునుణ్ణి. అనగా అంటే ఏంటి? పాపరహితుడా అని అర్థం. అంటే పాపాలు చేయనటువంటి వాడా అని అర్థం. అయితే 2 రకాల నిష్టలున్నాయని ఇంతకు ముందే నీకు చెప్పాను అన్నారు గదా! ఏమిటవి? జ్ఞానయోగేన సాంఖ్యాన. జ్ఞానయోగంతో ఆత్మతత్వాన్ని తెలుసుకోవడం ఒక మార్గం అయితే, కర్మయోగేన యోగినాం. ఈ కర్మయోగంతో మరి ఇంకొక తత్వం ఈ కర్మయోగంతో మనం తత్వాన్ని, భగవంతుడిని తెలుసుకోగలుగుతాం అని చెప్తున్నారు. సో అది 2 రకాలు. ఆత్మానుభూతి పొందాలనుకునే వాళ్ళు 2 రకాలుగా ట్రై చేస్తూ ఉంటారు. ఒకరేమో జ్ఞానయోగంతో ఇక్కడ పైన చూపిస్తున్నారు చూడండి. జ్ఞాన మార్గంలో ఆ రకంగా ఆ నిష్టలో ఉంటూ వాళ్ళు ఆత్మతత్వాన్ని తెలుసుకుంటారు. ఇంకా రెండో రకం వాళ్ళు కర్మయోగం, పనుల పట్ల ఆసక్తి ఉన్న వాళ్ళు వాళ్ళ బాధ్యతలను వాళ్ళు నిర్వహిస్తూనే చివరికి ఆత్మతత్వాన్ని తెలుసుకోగలుగుతారు అని చెప్తున్నారు. సో ఇలా సాంఖ్యయోగం అంటే జ్ఞానంతో వైరాగ్యం తెచ్చుకుని తద్వారా ఆత్మ సాక్షాత్కారాన్ని తెచ్చుకోవడం. కర్మయోగంలో జ్ఞానంతో మన కర్మలు, మన డ్యూటీస్ మనం చేస్తూ ఆ రకంగా ఎప్పుడైతే ఈ అండర్స్టాండింగ్తో, ఏ జ్ఞానంతో కర్మలు చేస్తున్నాం, ఏదొచ్చినా ఫలాసక్తి లేకుండా మనం మన డ్యూటీ వరకు మనం చేసుకుంటూ పోతున్నాం. అది జ్ఞానం కర్మయోగంలో. అలా చేసుకుంటూ పోతే అప్పుడు మనకి ఈ ఆత్మ సాక్షాత్కారం కర్మయోగ మార్గంలో కూడా పొందవచ్చు. అందుకని కర్మలు అంటే ఇలా రకరకాల పనులు ఉంటూ ఉంటాయి మనకి. దాని గురించి కూడా ముందు చూద్దాము, ఈ చాప్టర్లో చూస్తాము. సో 2 రకాలు ఉన్నాయి అని చెప్పారు. చెప్పి ఏమంటున్నారంటే ఇంకా న కర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే న చ సన్యసనాదేవా సిద్ధిం సమధిగచ్చతి. సో కేవలం పని చేయకుండా, కర్మ చేయకుండా ఉండడం ద్వారా ఎవ్వరూ కర్మఫలాన్ని నుంచి విముక్తిని పొందలేరు. సో ఇది ఇంపార్టెంట్ పాయింట్. మనం ఏమనుకుంటాం, కర్మఫలాలు వస్తాయి, పని చేస్తే పని మీద, రిజల్ట్ మీద ఆసక్తి ఉంచుకుంటే కర్మఫలాలు ఏర్పడతాయి, అందుకని ఆసక్తి వదులుకుని సమత్వంతో ఉండండి, ఏదొచ్చినా సమత్వంతో స్వీకరించండి, అప్పుడు కర్మఫలాలు ఉండవు అన్నది కర్మయోగం అని మనం నిన్న తెలుసుకున్నాం. కాబట్టి ఇంకొక పాయింట్, అందుకని భగవంతుడు ఏం చెప్తున్నారంటే, ఏ పని చేయకుండా కూర్చుంటే మనకి ఎలాగూ బంధాలు రావు కదా అని పని చేయకుండా కూర్చున్నంత మాత్రాన ఎవ్వరూ కర్మఫలాల నుంచి విముక్తిని పొందలేరు అని చెప్తున్నారు. మనం అనుకోవచ్చు, ఓ కర్మ చేస్తేనే కదా బంధాలు ఏర్పడేది, ఒకవేళ మనకు సమత్వం లేకపోతే అని పని చేయకుండా కూర్చున్నాం అనుకోండి, అప్పుడు ఎవరు కూడా కర్మఫలాల నుంచి తప్పించుకోలేరు. అలాగే సన్యాసం ద్వారా ఎవరు సంపూర్ణత్వాన్ని కూడా పొందలేరు. అంటే అన్నీ వదిలేసి అన్ని కర్మలు ఇంక మనం కూర్చుందాం, ఇక మనకి ఏ బంధాలు ఉండవు అనుకున్నంత మాత్రాన మీకు సంపూర్ణత్వం కానీ కర్మబంధాలు ఏర్పడకుండా ఉండడం కానీ జరగదు అంటున్నారన్నమాట. సో ఎందుకు? నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హి అవశః కర్మ సర్వ ప్రకృతి జైర్గుణై. సో తప్పనిసరిగా మనం ఈ భౌతిక ప్రకృతి నుంచి మనందరికీ కొంత స్వభావం వస్తుంది. స్వభావం అంటే కొన్ని గుణాలు ఏర్పడతాయి. ఏమిటి ఆ గుణాలు? సత్వరజస్తమో గుణాలు మనందరికీ ఉంటాయి. ఆ గుణాలు కొంతమందికి ఎక్కువ సత్వగుణం, కొంతమందికి ఎక్కువ రజోగుణం, కొంతమందికి ఎక్కువ తమో గుణం, ఇలా ఉంటుంది. ఏదో ఒక గుణం ఆర్ మిక్స్చర్ ఆఫ్ గుణాలు ఉంటాయి అందరికీ. అయితే ఆ గుణాలన్నీ ఎక్కడి నుంచి వచ్చాయంటే, ఆ గుణాలన్నీ ఈ ప్రకృతిలో ఉన్నాయి. అవన్నీ కూడా భగవంతుడి యొక్క మాయాశక్తి ఈ గుణాలు కూడా. అందుకనే ఆ గుణాలుని మాయ అంటారు. ప్రకృతిలో ఈ భౌతిక ప్రకృతి అంతా కూడా ఈ మాయతో నిండి ఉంది. అంటే సత్వరజస్తమో గుణాలతో నిండి ఉంది. సో ఎవరైనా జగమే మాయ అంటే మనకేమనిపిస్తుంది, జగమే మాయ అంటారేంటి, కళ్ళ ముందు అన్ని కనిపిస్తుంటే మాయే ఉందనుకుంటాం. కానీ అర్థం ఏంటి అంటే, ఈ సత్వరజస్తమో గుణాలు జగంలో ఉన్నాయి అని అర్థం. కాబట్టి ఇక్కడ ఉన్న వాళ్ళందరికీ కూడా, ఈ జగత్తులోకి వచ్చిన ప్రతి వాళ్ళు కూడా ఈ సత్వరజస్తమో గుణాలకు
సత్వరజస్ తమో గుణాల్ని అలవర్చుకుంటారు తప్పనిసరిగా. మనందరం కూడా ఎవ్వరొచ్చినా ఈ గుణాలు అలవర్చుకుంటారు. కాబట్టి ఈ భౌతిక ప్రకృతిలో మనం పొందిన ఈ గుణాలను బట్టి మనం కర్మలు చేస్తాం. సత్వగుణాన్ని అలవర్చుకుంటే మంచి పనులు చేస్తాం. రజోగుణం అలవర్చుకుంటే కోరికలు తీర్చుకునే పనులు చేస్తాం. తమో గుణం అలవర్చుకుంటే అజ్ఞానంతో చెడు పనులు చేస్తాం. కాబట్టి ప్రతి మానవుడు కూడా ఈ భౌతిక ప్రకృతి నుంచి తను పొందిన గుణాన్ని బట్టి అటువంటి స్వభావంతో అటువంటి పనులు చేస్తూ ఉంటాడు. కాబట్టి ఏది చేయకుండా ఒక్క క్షణం కూడా ఎవ్వరూ ఉండలేరు అంటున్నారు. అంతే కదా! ఏ పని చేయకుండా మనం ఏమీ ఉండలేం ఒక్క క్షణం కూడా. అంటే ఏది చేయకుండా కూర్చుందామన్నా ఊపిరి పీల్చుకోవాలి, నీరు తాగాలి, ఏదో కొంత తినేవాళ్ళు ఉంటారు కనీసం, లేదంటే కాలకృత్యాలు తీర్చుకోవాల్సి రావచ్చు. ఏది లేకపోయినా ఊపిరైనా పీల్చాలి. సో, ఏ పని చేయకుండా ఎవరు కూడా క్షణకాలం కూడా ఉండలేరు అంటున్నారన్నమాట. సో, ఆ పనులు పనులు చేయాలి ఏదో ఒకటి. ఏ పనులు చేస్తాం? మనకి ప్రకృతి ద్వారా మనం అలవరుచుకున్నటువంటి స్వభావంతో మన స్వభావాన్ని అనుసరించి పనులు చేస్తాం. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస ఉచ్యతే. సో, కర్మేంద్రియాలన్నీ కూడా సంయమ్య మనం నిగ్రహించిన, కంట్రోల్ చేసుకున్న ఎవరైతే కర్మేంద్రియాలన్నీ కంట్రోల్ చేసుకుంటారో, కంట్రోల్ చేసుకుని ఆస్తే ఉంటారో, కానీ మనసాస్మరన్ పైకి కర్మేంద్రియాలను కంట్రోల్ చేసుకుని ఉన్నా మనస్సులో వాటి గురించి ఆలోచిస్తూ ఉంటే ఇంద్రియార్థాన్ విమూఢాత్మ, వాళ్ళు విమూఢుడైన ఈ జీవుడు ఎలాంటి వాడంటున్నారు? మిథ్యాచారస ఉచ్యతే. మిథ్యాచార్యుడు అంటే నటించేవాడు, ప్రిటెండ్ చేస్తున్నాడు అనమాట. స ఉచ్యతే అని చెప్పబడతాడు అంటున్నారు. సో, పైకి కర్మేంద్రియాలన్నీ నిగ్రహించుకున్న మనస్సు ఇంద్రియార్థాలు అంటే ఏంటి? ఆ ఇంద్రియాలు చూపించే వస్తువులు, ఆ ప్రలోభాలు, వాటిల్లోనే మన మైండ్ నిమగ్నమై ఉందనుకోండి, అప్పుడు నిశ్చయంగా మనల్ని మనమే మోసం చేసుకున్న మిథ్యాచార్యులు అంటే కపటాచార్యులు అని అంటున్నారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు? మరి ఈయన సన్యాసం తీసుకున్నాను అంటున్నారు. కానీ మరి చేతిలో ఫోను, ఇంకా సిగరెట్ ఇటువంటి చెడు అలవాట్లు కూడా చూపిస్తున్నారు. అలాగే మనం కూర్చుని ఏదో ఉపవాసం ఉన్నాము, ధ్యానం చేద్దాం భగవంతుడి మీద అనుకుంటూ కూర్చుని అక్కడ ఏదో వాసన వస్తుంది, ఇక్కడ ఏదో వాసన వస్తుంది అని మైండ్ వాటి మీదకి వెళ్ళింది అనుకోండి, ఇంకా ఏం ఉపయోగం? కాబట్టి అది కూడా ఒక రకంగా మరి కరెక్ట్ కాదు. అంటే మనకి కొంచెం ప్రాక్టీస్ అయ్యే వరకు మైండ్ అలా ఉండొచ్చు. బట్ ఎగ్జాంపుల్, ఉపవాసం చేస్తూ మనం ఫుడ్ గురించి ఆలోచిస్తూ రేపేం తిందాం, ఉపవాసం అవ్వడం, ఇది తిందామా అని అనిపిస్తూ ఉంటుంది ఒక్కోసారి. సో, అటువంటి ఆలోచనలు కూడా పైకి మరి ఉపవాసం ఉంటున్నాం, వినడం లేదు. కానీ మైండ్ ఉపవాసం మీద లేదు. మైండ్ ఫుడ్ మీదే ఉన్నది. సో, అది ఇక్కడ పాయింట్ ఏంటి అంటే పైకి ఫాలో అవుతున్నట్టు కనిపించినా నీ మనస్సును కంట్రోల్ చేసుకోవడం ఎక్కువ ఇంపార్టెంట్ అని చెప్తున్నారు. ఆ మనస్సును నువ్వు కంట్రోల్ చేసుకోలేకపోతే ఇంద్రియాలను పైకి నువ్వు ఫాలో అయినా ఉపయోగం లేదు అని ఇక్కడ చెప్తున్నారన్నమాట. సో, పైకి కర్మేంద్రియాలు అదుపులో ఉంచిన మనసులో ఈ ఇంద్రియ విషయాలు, ఈ కోరికలు, ఈ వస్తువుల మీదే నీకు మైండ్ ఉంటే, ఆలోచిస్తూ ఉంటే వాటి గురించే, వాళ్ళని వాళ్ళే మోసం చేసుకునే వాళ్ళు ఇలాంటి మిథ్య విమూఢాత్మ, ఇలాంటి అవివేకిని కపటాచారి అని అంటారు. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా సా విశిష్యతే. సో, ఇంద్రియాలన్నీ ఒక పక్కన అదుపు చేసుకుని ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. కాబట్టి నువ్వు ఇంద్రియాలు అదుపులో చేసుకున్నా, మనస్సును అదుపులో చేసుకోకపోతే నువ్వు కపటాచారివే. కానీ ఎప్పుడైతే శ్రద్ధతో ఉన్న వాళ్ళు మనస్సుతో ఈ కర్మేంద్రియాలను అదుపు చేసుకుంటారు. మైండ్‌తో నిజంగా వాళ్ళు అదుపు చేసుకుని ఫలాపేక్ష లేకుండా, అంటే ఆ ఫలితం మీద ఆసక్తిని వదులుకుని
పనిచేసే కర్మయోగులు నిజంగా శ్రేష్ఠులు. కర్మేంద్రియై కర్మయోగం అసక్తాస విశిష్యతే. వీళ్ళు అసక్తులు అంటే వాళ్ళు దాని మీద వాళ్ళ ఆసక్తి లేదు. దేని మీద? హ్మ్. వచ్చే ఫలాపేక్ష మీద, ఫలితం మీద. వాళ్ళు విశిష్టులు, శ్రేష్ఠులు అంటున్నారు. సో, ఇక్కడ ఎగ్జాంపుల్‌గా సరే ఇది ఈజీ ఎగ్జాంపుల్ కాబట్టి భక్తితో భగవంతుడికి సేవ చేస్తూ మనం ఇప్పుడు అలా ఉండగలిగితే అని ఒక ఎగ్జాంపుల్ చెప్తారు. సో, ఏ పనైనా ఇలా మనం ఫలాపేక్ష లేకుండా పని చేయగలిగినప్పుడు వాళ్ళు మనస్సును కంట్రోల్ చేసుకుంటూ, సమత్వంతో ఉంచుకుంటూ మన పనిని మనం చేస్తే వాళ్ళు శ్రేష్ఠులు. అంతేగాని పైకి నువ్వు ఏదో ఇంద్రియాలను అదుపు చేసినా మైండ్ కంట్రోల్ చేసుకోలేకపోతే ఇక అది వ్యర్థమే అని అంటున్నారు. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా ప్రీచతే న ప్రసిద్ధ్యేద కర్మణః. నీ కర్తవ్య కర్మ నియతం కురు కర్మత్వం. త్వం నీకు నియతం కురు నియమించబడ్డ పనిని కురు కర్మ నీకు నియమించబడ్డ కర్మను అంటే మనకి నియమించబడ్డ పనులంటే ఏమిటి? మన బాధ్యతలు, మన రెస్పాన్సిబిలిటీస్, మన డ్యూటీస్. సో, మన స్వధర్మం. సో, ఈ పనులను కురు చెయ్యి. నీకు అంటే నీ బాధ్యతలు నువ్వు నిర్వర్తించవలసిందే. నీ డ్యూటీస్ వదిలేసి నేను సన్యాసం పుచ్చుకున్నానని నువ్వు అన్నంత మాత్రాన నువ్వు సన్యాసివి అవ్వవు. కాబట్టి భగవంతుడు కూడా చెప్తున్నారు. నీ కర్తవ్య కర్మ నువ్వు ఆచరించవలసిందే. నీ డ్యూటీస్ నువ్వు చేయవలసిందే. కర్మజ్యాయోహి అకర్మణః. ఎందుకంటే అకర్మ కంటే కూడా కర్మ చేయడమే మంచిది. పనులు అకర్మ అంటే ఇక్కడ అకర్మ కూడా కాదు. పని చేయకుండా కూర్చోవడం అంటే. పని చేయకుండా ఉండడం కంటే పని చేయడమే ఉత్తమము అంటున్నారు. ఇంకా ఏమంటున్నారు? శరీరయాత్రా పీచతే నప్రసిద్ధేద్ అకర్మణ. అంటే శరీరయాత్ర అంటే ఈ జీవనయాత్ర సాగించలేము. ఎలా? అప్రసిద్ధేద్ అకర్మణ. పనులు చేయకుండా మనకి జీవన యాత్ర సాగదు అంటున్నారన్నమాట. కాబట్టి నీ డ్యూటీస్, నీ కర్తవ్య కర్మలు నువ్వు చేయవలసిందే, నీ బాధ్యతల్ని. ఎందుకంటే ఈ కర్మలన్నీ వదిలిపెట్టడం కంటే పని చేయడమే ఉత్తమం. కర్మ చేయకుండా నువ్వు జీవన యాత్ర సాగించలేవు అని భగవంతుడు క్లియర్‌గా చెప్పారు. సో, సన్యాసం అంటే పనులన్నీ వదిలేసి, బాధ్యతలు వదిలేసి కూర్చోవడం గాదు. మనసుతో సన్యసించొచ్చు. అది నీ బాధ్యతలు చేస్తూనే అంటున్నారనమాట. అయితే అందుకని ప్రతి ఒక్కళ్ళు కర్మ చేయకుండా ఈ జీవనం సాగించలేరు అంటున్నారు. కానీ ఆ కర్మ ఎలా చేయాలి? అది ఇక్కడ చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞార్థాత్ కర్మను యజ్ఞం కోసం చేసినట్టు కర్మను చేయాలి. యజ్ఞం కోసం చేసినట్లు అంటే ఏంటి? యజ్ఞం ఎలా చేస్తాము? మనం అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ, మనకు మంత్రాలు రాకపోతే ఒక పురోహితుడిని పిలుచుకుని ఆ మంత్రాలు చెప్పగల పురోహితుడితో మంత్రాలు చదివించుకుంటూ ఆయన వేయమన్నప్పుడు అగ్నిలో స్వాహ స్వాహ అంటూ వేస్తూ ఉంటాం కదా భగవంతుడికి. ఆ స్వాహ అంటూ వేయడంలో అర్థం ఏంటి? భగవంతుడికి అర్పిస్తున్నాం అన్నమాట అవన్నీ. సో, ఆ తరువాత మనం నైవేద్యం కూడా అర్పించి మనం ఆ ప్రసాదాన్ని భగవంతుడిచ్చిన ప్రసాదం అన్నట్లుగా తీసుకుంటాం నైవేద్యం కదా! సో, యజ్ఞం అంటే ఓవరాల్‌గా మీనింగ్ ఏంటి? భగవంతుడికి మనం అర్పించాము ఆ వస్తువులు. ఏది? పవిత్రంగా మంత్రాలు చదువుతూ భక్తితో ఆ తర్వాత ఆ నైవేద్యాన్ని మనం భగవంతుడి ప్రసాదంగా తీసుకుంటాం. సో, అది యజ్ఞం. అయితే మనం ఏమంటున్నారు? ఆ విధంగా యజ్ఞం చేసినట్లు కర్మను చేయండి. యజ్ఞార్థాత్ కర్మను. యజ్ఞం చేసినట్లు యజ్ఞంలాగా చేయాలి మీరు ఏ పనైనా. అంటే యజ్ఞంలాగా అంటే చూసాం గదా! భగవంతుడికి అర్పించి చేయాలి ఏ పనైనా. భగవాన్ ఇది నీకు అర్పిస్తున్నాను. సో, భగవంతుడికి అర్పించాము అంటే అర్థమేంటి? ఇప్పుడు మనం యజ్ఞంలో అన్నీ వేశాము. అలాగే ప్రసాదం పెట్టాము. ఆయనకి అర్పించాము. ఆ తర్వాత ఆ ప్రసాదాన్ని తీసుకుంటున్నాం. ఎలా తీసుకుంటున్నాము? ప్రసాదంగా తీసుకుంటున్నాం. భగవంతుడిచ్చిన ప్రసాదంగా తీసుకుంటున్నాం. అలాగే యజ్ఞంలాగా కర్మలు చేయాలి అంటే
పనిని భగవంతుడికి అర్పించి ఆ పని నుంచి వచ్చిన ఏ ప్రతిఫలాన్నైనా మనం భగవంతుడి ప్రసాదంలాగా సమత్వంతో స్వీకరించాలి. మరి ప్రసాదం అంటే మనకి ఇష్టం ఉన్నా లేకపోయినా తీసుకుంటాం కదా. కొన్ని ప్రసాదాలు చిన్నప్పుడు ఎవరైనా ప్రసాదం ఎందుకు తీసుకుంటే నాకొద్దు, నాకు అది ఇష్టం లేదు అన్నాం అనుకోండి, పెద్దవాళ్ళు ఏమంటారు, తప్పు అలా అనకూడదు, ప్రసాదం తీసుకోవాలి, ఎలా ఉన్నా ప్రసాదం తీసుకోవాలి అంటారు కదా. అలాగే ఈ కర్మను భగవంతుడికి అర్పించి చేసినప్పుడు ఆ తిరిగి వచ్చే ప్రతిఫలం మనకి ఇష్టమైనదైనా కష్టమైనదైనా ప్రతిఫలాన్ని భగవత్ ప్రసాదంగా సమత్వంతో స్వీకరించాలి. అది పనిని యజ్ఞంగా చేయడం అంటే అర్థం అదనమాట. భగవంతుడికి సమర్పించినప్పుడు ఆయనకి ఇచ్చాం కాబట్టి ఆ పనిని అందులో నుంచి మనకి ఏ ప్రతిఫలం వచ్చినా ఆయన మనకిచ్చిన ప్రసాదంలాగా స్వీకరించాలి దాన్ని సమత్వంతో. రాగద్వేషాలు లేకుండా, ఇష్టాయిష్టాలు ప్రదర్శించకుండా. సో అప్పుడు అది కర్మతో, యజ్ఞంతో సమానం అవుతుంది. ఏ పనైనా ఇలా చేసినప్పుడు. ఒకటి భగవంతుడికి అర్పించాననుకుని చేస్తూ, 2 దాని నుండి ఏదొచ్చినా సరే మనం సమత్వంతో స్వీకరించగలిగినప్పుడు. సో అలా చెయ్యాలి. యజ్ఞార్థాత్ కర్మణం. యజ్ఞం చేసినట్లు కర్మను చేయాలి. అన్యత్రా వేరే రకంగా చేసావనుకో, లోకోయం కర్మబంధన. ఈ లోకంలో నీకు కర్మబంధాలు ఏర్పడతాయి. సో మనకి డౌట్ వస్తుంది కదా, యజ్ఞంలాగానే ఎందుకు చేయాలి అనుకున్నాం అనుకోండి, ఇది రీజన్. యజ్ఞంలాగా చేయకుండా నువ్వు అన్యత్ర వేరే రకంగా నాకే ఫలితం రావాలి, ఇది నాదే, ఎప్పుడు వస్తుంది, ఈ లాభం కావాలి, ఆ లాభం కావాలి అంటూ అమ్మో ఆ ఆసక్తి, అది లాభం రావాలని పని చేయడంలో తప్పు లేదు. అక్కడ ఒక ఫైన్ లైన్ ఉంది. మనం అది తెలుసుకోవాలి. ఏ పనైనా విజయవంతంగా అవ్వాలి అనుకుని విజయవంతంగా చేయాలనుకుని చేయడంలో తప్పు లేదు. కానీ ఎంతసేపు ఎంతొస్తుంది, వస్తే బావుండు, వస్తే అది చేద్దాం అంటే దాని మీద విపరీతమైన ఆసక్తి, ఆ మోజు, అది వద్దు అంటున్నారనమాట. ఎందుకు అలా మోజు పెట్టుకున్నప్పుడు మరి ఏదైనా తప్పుగా నష్టం వస్తే ఎంత డిసప్పాయింట్ అవుతాము. సో ఇవన్నీ ప్రాక్టికల్‌గా మనం చూసే పాయింట్స్. బట్ ఇక్కడ చెప్పేదేంటంటే అందుకని ఏదైనా లాభమైనా, నష్టమైనా ఆసక్తి, అలా విపరీతమైన మోజు వదులుకొని నీ డ్యూటీ వరకు నువ్వు సక్రమంగా మైండ్ పెట్టి చెయ్యి విజయవంతంగా చేయడానికి. అది కర్మ. హ్మ్. హ్మ్. యజ్ఞంలాగా భగవదర్పితం అనుకుని. సో, అట్లా చేస్తే నీకు కర్మ బంధాలు ఉండవు. తదర్థం కర్మ కౌంతేయ. హ్మ్. ఈ రకంగా గనక నువ్వు కర్మను చేశావంటే కౌంతేయ, కుంతిపుత్ర, ముక్త సంగ సమాచర. నువ్వు ఈ సంగత్వాలు అన్ని అటాచ్‌మెంట్స్ నుంచి గూడా నువ్వు విముక్తుడవు అవుతావు అని చెప్పి చెప్తున్నారు. సో అది. అక్కడ ఎందుకు మనం ఆ యజ్ఞంలాగా చేయాలి అనే డౌటొస్తే దానికి కారణం అదనమాట. నీకు ఈ అటాచ్‌మెంట్స్ అన్నీ పోయి, నువ్వు అటాచ్‌మెంట్ లేకుండా నువ్వు చక్కగా పనిని చెయ్యి. అప్పుడు ఇక నీకు ఏ కర్మ బంధాలు ఏర్పడవు. సో, ఈ రకంగా కర్మను చెయ్యి. ఎలా? అటాచ్‌మెంట్ లేకుండా, అంటే రాగద్వేషాలు లేకుండా రిజల్ట్ పట్ల, ప్రతిఫలం పట్ల నువ్వు చక్కగా చెయ్యి అంటున్నా. ఎందుకు? అప్పుడు నీకు లోకంలో ఈ కర్మ బంధాలు ఏర్పడవు. సో విష్ణువు కోసం యజ్ఞ రూపంలో చేసినట్లు కర్మ చెయ్యి. అలా చేయలేదనుకో, ఈ జగత్తులో నీకు కర్మ బంధాలు కలుగుతాయి. కాబట్టి కుంతిపుత్ర, నీ విద్యుక్త ధర్మాలు అంటే నీ బాధ్యతలు, నీ రెస్పాన్సిబిలిటీస్, నీ డ్యూటీస్‌ని అలా భగవంతుడి ప్రీత్యర్థం చెయ్యి. ఆయనకి నచ్చే రకంగా చేసి, మరి భగవత్ ప్రీత్యర్థం చేశాము అంటే కరెక్ట్‌గా చేస్తాం. అధర్మ మార్గంలో చేస్తామా, ఆయనకి నచ్చుతుందా? నచ్చదు. కాబట్టి ఆయనకి సమర్పించామంటే కరెక్ట్‌గా చెయ్యాలి. కాబట్టి ధర్మ మార్గంలో భగవంతుడికి ప్రీతి కలిగించే విధంగా చెయ్యి. ఏ పనైనా ఆయనకి అర్పించి. ఆ తర్వాత నువ్వు ఏదొచ్చినా నువ్వు సమత్వంతో ఆయన ప్రసాదంలాగా తీసుకో. ఆ రకంగా నువ్వు బంధాలన్నిటి నుంచి గూడా సదా విముక్తుడవై ఉండగలవు అని చెప్పి చెప్తుంది. ఇందులో 43 శ్లోకాస్ ఉన్నాయి. సో, మనం 21 శ్లోకాస్ వరకు చూడటానికి ప్రయత్నిద్దాము. 10థ్ శ్లోక చూస్తాం ఇప్పుడు. సహ యజ్ఞా ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతిః అనేన ప్రసవిష్యధ్వం ఏషవోస్త్విష్టకామధుక్. సో ఈ సృష్టి ప్రారంభంలో
జీవులందరికీ కూడా ప్రభు అయిన భగవంతుడు మనుష్యులను, దేవతలను ఈ విష్ణుకు ప్రీతికరమైనటువంటి యజ్ఞాలతో సహా సృష్టించారు. ఇది మీకు పురుష సూక్తంలో కూడా ఈ విషయం చెప్తారు. ఏది భగవంతుడు మొదట ఇలా మనుష్యులను, దేవతలను, యజ్ఞాలను అన్నీ కూడా సృష్టించారన్నమాట. సృష్టించి ఈ యజ్ఞాలతో మీరందరూ కూడా సౌఖ్యవంతులు అవ్వండి. ఎందుకు అంటే వీటిని ఆచరించినప్పుడు మీరు సుఖంగా, మీ జీవితం అంతా కూడా సుఖంగా సాగుతుంది. మీకు ముక్తికి కావలసిన విషయాలన్నీ కూడా ఇవి మీకు ఇస్తాయి, ఒసగుతాయి అని ఆశీర్వదించారు. అందుకని ఈ యజ్ఞాలన్నిటినీ కూడా ఆయన ఇచ్చారనమాట. అందుకని ఆ యజ్ఞాలవి ఆచరించడం, యజ్ఞంలాగా ఏ పని చేసినా యజ్ఞంలాగా చేయడం అనేది ఇంపార్టెంట్. సో ఆ విషయం ఇక్కడ భగవంతుడు చెప్తున్నారు. సృష్టి ప్రారంభంలో ఈ రకంగా మనుషుల్ని, దేవతల్ని, యజ్ఞాలను అన్నింటినీ సృష్టించి ఈ యజ్ఞాల వల్ల మీరు సౌఖ్యవంతులు అవ్వండి. ఎందుకు అంటే వీటిని ఆచరించి చక్కగా మీరు సుఖంగా మీ జీవితం ఇక్కడున్న నాళ్ళు సుఖంగాను ఉంటుంది. వీటిని సవ్యంగా మీరు ఆచరిస్తే అలాగే మీ ముక్తికి కావలసిన సర్వస్వాన్ని కూడా అవి మీకు ఇస్తాయి. సో ఈ యజ్ఞాలు కరెక్ట్గా మనం చేస్తే మనం ఇక్కడున్నప్పుడు సౌఖ్యంగాను ఉంటాము. తరువాత కూడా మనకి ముక్తికి కావలసినది ఏదో అవి ఇస్తాయి అని చెప్పి ఆశీర్వదించారు. కాబట్టి ప్రతి పనిని కూడా ఈ రకంగా మన యజ్ఞంగా మార్చుకోవడానికి ప్రయత్నించి ఈ ముక్తిని పొందవచ్చు. సో యజ్ఞంగా మార్చుకోవడం అంటే భగవదర్పితం అనుకుంటూ ఆయనకి ప్రీతి కలిగించే విధంగా పనిని చేస్తూ మన బాధ్యతలను, తర్వాత ఆ పని నుంచి ఎటువంటి ఫలితం వచ్చినా అది భగవత్ ప్రసాదం అని సమత్వంతో స్వీకరించడం. దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంత శ్రేయ పరమవాప్స్యధః. సో ఈ యజ్ఞాలన్నీ ఇచ్చారు కదా, మరి దేవతల్ని, మానవుల్ని, యజ్ఞాల్ని సృష్టించారు కదా. సో అప్పుడు ఈ యజ్ఞాలన్నిటితో సంతృప్తి పొందిన దేవతలు సృష్టించి మరి మీరందరూ ఈ యజ్ఞాలు చక్కగా వీటిని చేసుకుని సౌఖ్యవంతులు అవ్వండి. ఆ తర్వాత మీకు ఇక్కడ జీవనం బాగుంటుంది, తరువాత కూడా మీకు ముక్తి ప్రాప్తం అవుతుంది అని చెప్పారు కదా. సో యజ్ఞాలు సవ్యంగా చేసినప్పుడు దేవతలు కూడా ప్రీతి చెందుతారు. వాళ్ళు కూడా వాళ్ళకి అది ప్రియాన్ని కలిగిస్తుంది దేవతలకు కూడా. సో ఆ రకంగా మానవులు, దేవతలు ఈ మన మధ్య ఉన్న ఈ పరస్పర సహకారంతో అందరికీ కూడా శ్రేయస్సు కలుగుతుంది. సో యజ్ఞాలు చక్కగా చేసినప్పుడు దేవతలు కూడా ఆనందాన్ని పొందుతారు, వాళ్ళకు ప్రియం కూర్చిన వాళ్ళం అవుతాం. తద్వారా వాళ్ళకు ఈ భౌతిక ప్రపంచంలో మనకు అవసరమైన సుఖాలన్నీ ఇస్తారు. సో అటు దేవతలకు, మానవులకు ఈ రకంగా చక్కటి సహకారంతో ఈ యజ్ఞాచరణతో అందరికీ కూడా శ్రేయస్సు కలుగుతుంది అని చెప్తున్నారు. ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహ. అయితే ఎవరు కోరుకున్న వాళ్ళ ఎన్నో రకాల జీవిత అవసరాలు ఉంటాయి కదా, అవన్నీ కూడా మనకి ఇచ్చేది ఎవరంటే దేవతలు. ఈ భౌతిక ప్రపంచంలో దేవతలకు ఆ ఇచ్చే శక్తి భగవంతుడే ఇచ్చారు వాళ్ళకు కూడా. కానీ వాళ్ళ జాబ్ అన్నమాట, భగవంతుడి యొక్క ప్రతినిధులుగా వాళ్ళు ఇక్కడ మనకు కావాల్సినవన్నీ. అందుకే మనం ఒక్కొక్క విషయానికి ఒక్కొక్క దేవతను ప్రార్థిస్తూ ఉంటాం కదా. వర్షం కురవాలంటే వరుణ దేవుడని ఇలా. సో మన యొక్క వివిధ జీవిత అవసరాలను ఇచ్చే ఈ దేవతలు యజ్ఞంతో సంతృప్తి చెంది మనకు కావలసినవన్నీ కూడా ఇస్తారు, ఒసుగుతారు అని ఇక్కడ క్లియర్గా మనకు విషయం చెప్తున్నారు. ఇందాకేం చెప్పారు, నేను దేవతల్ని, మానవుల్ని, యజ్ఞాల్ని అన్నిటినీ సృష్టించాను. ఆ యజ్ఞాలతో మీరంతా సౌఖ్యవంతులు అవ్వండి. ఆ యజ్ఞాలు చక్కగా మీరు చేస్తే మీకు ఈ లోకంలో జీవితానికి అవసరమైన సుఖాలన్నీ వస్తాయి. తరువాత మీకు మోక్షం కూడా వస్తుందని చెప్పారు. ఇప్పుడు ఇంకొంచెం క్లియర్గా ఇలా మీకు కావలసిన జీవిత అవసరాలన్నీ కూడా ఈ దేవతలు ఇస్తారు. ఎలా? మీరు చేసే యజ్ఞంతో వాళ్ళు సంతృప్తి పొంది మీకు కావలసినవన్నీ ఇస్తారు. వాటిని ఇచ్చినప్పుడు
మీకు అంటే జీవితానికి అవసరమైంది ముందేంటి భోజనం అనుకోండి. అలా ఇచ్చినప్పుడు ఆహారం ఇవ్వచ్చు, ధనం ఇవ్వచ్చు, ఎన్నో ఇవ్వచ్చు. ముందు మనకెవరికైనా ఆహారం అవసరం. సో, ఇచ్చినప్పుడు ఆ ఆహారాన్ని ముందు మనం దేవతలు మనకిచ్చిన వాటిని ఆ దేవతలకు అర్పించకుండా వాళ్ళే అనుభవించే వాళ్ళు నిజంగా చోరులే, దొంగలే అంటున్నారనమాట. సో, మనకి ఏదొచ్చినా అది మనకి దేవతలో భగవంతుడు ప్రసాదించాలి అని ముందు వాళ్ళకి అర్పించి మనం తీసుకోవాలి. అందుకే భోజనమైనా సరే, అందుకే ముందు భగవంతుడికి నైవేద్యం అర్పించి మనం తీసుకోవాలి. అలా చేయకుండా మనమే వండుకుని, అబ్బా! మనమే వెంటనే తినేయడం, భగవంతుడికి అర్పించకుండా అది గూడా దొంగతనమే అంటున్నారనమాట. స్థేన అంటే దొంగ అని. భుంక్తే ఎవరైతే అలా భగవంతుడికి వాళ్ళకి అర్పించకుండా దేవతలకు గాని భోంచేస్తారో, తీసుకుంటారో, అనుభవిస్తారో వాళ్ళు దొంగే. అంటే మనం ఎగ్జాంపుల్‌గా భోజనం చెప్పుకున్నాం. ఏదైనా అలా అర్పించినప్పుడు మనకి ఏదైనా రిజల్ట్ వచ్చినప్పుడు వాళ్ళకి అర్పించి తీసుకోవాలి అంటున్నారు. అందుకని ఉదాహరణకి మనిషి తీసుకునే ఆహార పదార్థాలు హ్మ్. గ్రహించాము అంటే సత్వగుణ ప్రధానం స్వీకరించేవి. హ్మ్. మరి ధాన్యాలు, పళ్ళు ఇటువంటివి. కాబట్టి మనం జీవిత అవసరాలు అంటే మరి హ్మ్. హ్మ్. భగవంతుడి ప్రతినిధులైన దేవతలు సమకూరుస్తున్నారు ఈ జీవిత అవసరాలు. అది మనం తెలుసుకోవాలి. ఎవరు గూడా వాటిని సృష్టింపలేరు. ఉదాహరణకు మనం తీసుకునే ఆహార పదార్థాలు సత్వగుణ ప్రధానులు స్వీకరించేవి ధాన్యం, ఫలాలు అంటే ధాన్యము, పళ్ళు, కూరగాయలు, పాలు, పంచదార ఇవన్నీ. కానీ మాంసాహారులు తీసుకునే మాంసం ఏదైనా అది మనిషితో సృష్టింపబడలేదు గదా! అంటున్నారనమాట. సో, మనం తీసుకునే ధాన్యము, ఫలాలు, కూరగాయలు ఇవన్నీ మనం పెంచుకున్నాం కదా! అలా హ్మ్. అలాగే జీవితానికి అవసరమైన ఉష్ణము, అంటే వేడి గాని, లైట్ గాని, నీరు గాని, వాయువు గాని మనిషి సృష్టించలేదు. అది భగవంతుడు లేనిదే మనకి కాంతి, చంద్రకాంతి, వర్షము, వాయువు ఇవేమి ఉండవు కదా! అంటే మన జీవితం ఆ భగవంతుడి కరుణతో సమకూర్చే ఆయన ఇచ్చిన వాటి మీద ఆధారపడి ఉంది. చివరికి మనం నిర్వహించే కర్మాగారాలు, ఫ్యాక్టరీస్‌లో గూడా ఈ లోహము, గంధకం ఇటువంటి కెమికల్స్ అన్నీ ఉంటాయి గదా! మెర్క్యూరీ వీటన్నిటితో మనకు అవసరం ఉంటుంది. కెమికల్స్ లేకుండా మనం ఫ్యాక్టరీస్‌లో గూడా ఏమి ప్రొడ్యూస్ చేయలేం. సో, అవన్నీ గూడా దేవతలే ఇస్తున్నారు అని చెప్తున్నారు. సో, మనం అన్నీ గూడా ఇలా భగవంతుడు ఆయన దేవతల ద్వారా భగవంతుడు మనకిస్తున్నారు గాబట్టి, మనం ఏదైనా అది వాళ్ళకి అర్పించకుండా ప్రసాదంలాగా, నైవేద్యంలాగా పెట్టకుండా తీసుకోవటం తప్పు అంటున్నారు. యజ్ఞశిష్టాశినः సంతో ఉచ్యంతే సర్వకిల్భిషై భుంజతే తే త్వగం పాపా ఏ పచంత్యాత్మకారణాత్. సో, యజ్ఞంలో అర్పించిన ఆహారాన్ని స్వీకరించడం వల్ల భక్తులందరూ అన్ని రకాల పాపాల నుంచి విముక్తులవుతారు. వాళ్ళ ప్రియం కోసమే ఆహారాన్ని చేసుకునే వాళ్ళు కేవలం పాపాన్నే భుజిస్తారు అంటున్నారు. సో, మనం యజ్ఞం చేసినప్పుడు నైవేద్యం పెడతాము. అందులో నుంచి ఆ నైవేద్యాన్ని చివరికి ప్రసాదంలాగా స్వీకరిస్తాం కదా! సో, అప్పుడు అది ఆ ప్రసాదం తీసుకుంటే అన్ని పాపాలు మనం మీకు గుర్తుంటే చిన్నప్పుడు గూడా పెద్దవాళ్ళు జెప్తారు. ప్రసాదం ఎందుకు అంటే ప్రసాదం తీసుకుంటే పాపాలు పోతాయి. పుణ్యం. ప్రసాదం తీసుకుంటే పుణ్యం అంటారు. సో, పాపాలన్నిటి నుంచి విముక్తులవుతారు. అయితే మనం ప్రసాదంలాగా తీసుకోకుండా మన కోసమే ఆహారం చేసుకొని భగవదర్పితం చేయకుండా మనం ప్రసాదం తీసుకోకుండా మన కోసం చేసుకొని మనమే తింటే అది పాపం తిన్నట్లే అని చెప్తున్నారు. సో, ఇంతకు ముందు శ్లోకంలోనేమో ఇలా దేవతలు మనకి ఎన్నో అవసరాలకి జీవితానికి అవసరమైన ఎన్నో ఇస్తూ ఉంటారు. అలా ఆ యజ్ఞంతో మనం చేసే యజ్ఞంతో సంతృప్తి చెంది వాళ్ళు మనకి ఈ అవసరాలన్నీ తీరుస్తూ ఉంటారు. అప్పుడు తీర్చినప్పుడు వాటిని దేవతలకు కూడా మనం కొంచెం అర్పించి మనం తీసుకోవాలి. లేకపోతే మనం దొంగల కిందే లెక్క అంటున్నారు. ఇక్కడ భగవంతుడికి
ఆహారం మనం సమర్పించకుండా మనమే తీసుకుంటే పాపం తిన్నట్లే. కానీ సమర్పించి ఆ ప్రసాదాన్ని తీసుకుంటే పాపాలన్నిటి నుంచి కూడా విముక్తులం అవుతాము అని చెప్తున్నారు. అది. ఏదైనా మొదటి యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించి భగవద్భక్తులు మరి అన్ని పాపాల నుంచి విముక్తి పొందుతారు. మన తృప్తి కోసమే మనం ఆహారాన్ని తయారు చేసుకొని తినేవాళ్ళు మరి పాపం తిన్నట్లే అంటున్నారు. తరువాత మనకు యజ్ఞ చక్రం గురించి చెప్తారు. సో, ఇక్కడ ఆ యజ్ఞ చక్రం ఏమిటి అనేది ఒకసారి చూద్దాం. భగవంతుడు మరి మనందరికీ వేదాలు ప్రసాదించారు. ఆ వేదాల్లో ఏముంది? మన కర్తవ్యం, మన డ్యూటీస్ ఎవరు ఏ విధంగా పని చేయాలి, ఇవన్నీ గూడా వేదాల్లో చెప్పారు. ఆ వే సో, ఆ వేదాల్లో చెప్పిన ప్రకారం మనం పనులు చెయ్యాలి అని ఇప్పుడు చూసాం గదా! యజ్ఞాలంటే నిజమైన యజ్ఞం, అగ్ని ముందు చేసుకునే యజ్ఞము యజ్ఞమే ఎలాగూ అదే కాకుండా అంతరార్థం ఏమిటంటే ఏ పనినైనా యజ్ఞంగా చేయాలి. అంటే యజ్ఞంగా చేయడం అంటే ఇందాక చెప్పుకున్నాము. ఇది చాలా ఇంపార్టెంట్ పాయింట్. మనకి భగవద్గీత క్లాస్ ఫినిష్ చేశామంటే యజ్ఞము అన్నదానికి అంతరార్థం డీపర్ మీనింగ్ ఏమిటో తెలియాలి. పైకి మంత్రాలు చదువుతూ అగ్నిలో వేస్తూ స్వాహ స్వాహ అంటూ వేసేది అది మనకు కూడా అందరికీ తెలిసిన యజ్ఞం. డీపర్ మీనింగ్ ఏంటి అంటే ప్రతి పనిని గూడా అలా భగవంతుడికి సమర్పిస్తూ యజ్ఞార్థాత్ కర్మణో అన్యత్ర అన్నారుగా. యజ్ఞంలాగా కర్మను చేయి పనిని అన్యత్ర లోకోయం కర్మబంధనః. ఈ లోకంలో నీకు కర్మబంధాలు ఏర్పడతాయి వేరే రకంగా చేశావంటే. అందుకని ప్రతి పనిని యజ్ఞంలాగా చెయ్యి అంటున్నారు. సో, ఎలా యజ్ఞంలాగా చేయడం అంటే అనే డౌట్ వస్తుంది గాబట్టి మనం ఇందాక చెప్పుకున్నాం, మళ్ళీ చెప్పుకుందాం. ఏమని? యజ్ఞంలాగా చేయడం అంటే భగవంతుడికి అర్పించి చేయడం ఏ పనైనా. అర్పించి చేయడం అంటే ఏమిటి? అంటే ఎవరికైనా ఏదైనా వస్తువు ఇచ్చినప్పుడు ఇచ్చిన తర్వాత మనదే అది నేనే ఇచ్చాను అనుకుంటే తప్పు. ఇచ్చిన తర్వాత అది వాళ్ళ వస్తువే. కాబట్టి భగవంతుడి పనిని అర్పించాము అంటే ఆ పని నుంచి ఏదైనా లాభం వచ్చినా, నష్టం వచ్చినా అది భగవంతుడిదే. అయితే అలాగని వదిలిపెట్టక్కర్లేదు. స్వీకరించొచ్చు. ఎలా? ప్రసాదంలాగా, భగవత్ ప్రసాదంలాగా స్వీకరించాలి. అందుకని లాభమైనా ప్రసాదమే, నష్టమైనా ప్రసాదమే. అందుకని ప్రసాదం అనగా స్వీకరించినప్పుడు ఇష్టాయిష్టాలు పక్కన పెట్టి ఏదైనా సమత్వంతో స్వీకరిస్తాం. మన పెద్దవాళ్ళు అందుకే ఇష్టం లేని ప్రసాదం అన్నామంటే తప్పలా అనకు, ప్రసాదం ఎలా ఉన్నా తీసుకోవాలంటారు. కాబట్టి ఇక్కడ గూడా మన పని వల్ల మనకి లాభం వచ్చినా, నష్టం వచ్చినా ప్రసాదంలాగా మనం ఏది ఇష్టాయిష్టాలు ప్రదర్శించకుండా మనం అది సమత్వంతో స్వీకరించాలి. సో, అది యజ్ఞము అంటే డీపర్ మీనింగు ఏ పనినైనా భగవదర్పితం చేసి అందులో నుంచి వచ్చే దేనినైనా ఫలితాన్ని సమత్వంతో స్వీకరించడమే డీపర్ మీనింగ్ ఆఫ్ యజ్ఞ. సో, అలా భగవంతుడు మనకి కర్తవ్యాలను ఏ విధంగా ఈ పనులు చేయాలి యజ్ఞాన్ని అనేది చెప్పారు ఈ వేదాలలో. అలా యజ్ఞాలు అందరం కరెక్ట్‌గా చేసినప్పుడు మన పనులను అది ఎప్పుడు గూడా మీకు సౌఖ్యవంతం అని చెప్పారుగా అక్కడ గూడా. అంటే సౌఖ్యవంతం అంటే అన్నీ సస్యశ్యామలంగా అందరికీ మంచి శుభాలు జరుగుతాయి. కాబట్టి చక్కగా వర్షాలు పడతాయి. వర్షాలు పడితే ధాన్యం పండుతుంది. ధాన్యం పండితే మనం ఆహారం తయారు చేసుకోవచ్చు. ఇక్కడ చూపిస్తున్నారు. యజ్ఞాలన్నీ సవ్యంగా చేస్తే, పనులన్నీ ఈ రకంగా యజ్ఞంలాగా చేస్తే సస్యశ్యామలంగా వర్షాలొస్తాయి. ధాన్యం వస్తుంది. దేవతలు ఇవన్నీ ఇస్తారు. ధాన్యాన్ని మనం ఆహారంగా చేసుకొని ముందు భగవంతుడికి అర్పించాలి. మరి వాళ్ళ వల్లే గదా మనకి ఇవన్నీ వచ్చాయి. సో, అర్పించాలి. ఇది యజ్ఞ చక్రం అన్నమాట. ఆ శ్లోకాస్ చూద్దాం. అన్నాద్ భవంతి భూతాని పర్జన్యాద్ అన్న సంభవః యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. అన్నాద్ భవంతి ధాన్యం వల్ల భవంతి పెరుగుతుంది. ఏంటి? భూతాని మన శరీరాలన్నీ అంటే అన్నం మీద ఆధారపడి ఉన్నాయి. పర్జన్యాద్ అన్న సంభవః. పర్జన్య అంటే వర్షం. వర్షం నుండి అన్నం, ఆహారం సంభవిస్తుంది. మరి అంతే గదా! వర్షం పడితేనే గదా ధాన్యాలు పండేది. యజ్ఞాద్ భవతి. యజ్ఞం నుంచి హ్మ్, పుడుతుంది. ఏది?
పర్జన్యం వర్షం ఎలా కలుగుతుంది, వర్షం ఎలా వస్తుంది? యజ్ఞం చేస్తే వస్తుంది. యజ్ఞం చేస్తే వర్షం రావడం ఏమిటి అంటే సైంటిఫిక్‌గా కూడా మన వాళ్ళు ఏం చెప్తారు? ఈ యజ్ఞం మన వాళ్ళు కరువు కాటకాలు వచ్చినప్పుడు యజ్ఞాలు చేస్తే వర్షాలు వస్తాయంటూ ఉంటారు చూడండి. వర్షాలు లేకుండా ఉన్నప్పుడు. అంటే సైంటిఫిక్‌గా కూడా యజ్ఞం చేసినప్పుడు అగ్నిలో పొగలు అవి పైకి వెళ్ళి తర్వాత మబ్బులు అవి వచ్చి వర్షం పడుతుందని కూడా ఏదో అంటూ ఉంటారు. మనకు కూడా ఇక్కడ యజ్ఞం చేస్తే వర్షాలు పడతాయి. సో, అది మామూలు యజ్ఞం. అలాగే మనం డీపర్ మీనింగ్‌లో చూస్తే మన పనిని మనం యజ్ఞంలాగా భగవంతుడికి అర్పించి ధర్మ మార్గంలో ఆయనకి ప్రీతి కలిగించే విధంగా చేసినప్పుడు దేవతలు కూడా భగవంతుడు మరి దేవతలు కూడా సంతృప్తి పడి వర్షాలు సస్యశ్యామలతను మనకు ఇస్తారు. సౌభాగ్యాన్ని, శుభాలను ఇస్తారు. మనం కరెక్ట్‌గా పనిచేస్తే. అందుకే రామరాజ్యం లాంటి టైంలో అందరూ ధర్మ మార్గంలో ఉండబట్టి సుఖంగా ఉన్నారు. ఎప్పుడైతే అధర్మం ప్రబలుతుందో మరి అందుకే సుఖాలు తగ్గుతాయి, నష్టాలు, బాధలు గూడా పెరుగుతాయి. సో, ఈ రకంగా యజ్ఞంలాగా అందరూ భగవదర్పితం ఆయనకి నచ్చే విధంగా పనులు చేస్తూ, మరి తిరిగి ఏదొచ్చినా ఆ పని నుండి సమత్వంతో కలవరపడకుండా రాగద్వేషాలు లేకుండా ఆ ఫలాసక్తిని ఆ ఫలితాన్ని స్వీకరించినప్పుడు యజ్ఞం అని చెప్పుకున్నాం. కాబట్టి యజ్ఞం హ్మ్, అది. ఈ యజ్ఞం వర్షం వల్ల వస్తుంది మామూలుగా. వర్షాలు హ్మ్, హ్మ్, యజ్ఞం ఎలా సంభవిస్తుంది అంటే యజ్ఞం వర్షం ఎలా సంభవిస్తుంది అంటే యజ్ఞం వల్ల సంభవిస్తుంది అంటున్నారు. సో, ఇక్కడ వర్షం అనేది నిజమైన వర్షం. డీపర్ మీనింగ్ ఏంటంటే ఆ సస్యశ్యామలత. మన జీవితానికి అవసరమైన వస్తువులను కూర్చే వర్షం. మరి వర్షం వస్తేనే గదా ధాన్యం పండేది. సో, అది. మన పని మనం సవ్యంగా చేసినప్పుడు ఆ సౌభాగ్యం అనే వర్షం వస్తుంది. వచ్చిన తర్వాత యజ్ఞకర్మ సముద్భవః అంటే యజ్ఞం హ్మ్. ఎలా చేయాలి అంటే, మన పనుల ద్వారా చేయాలి. పనులే యజ్ఞం అంటున్నారనమాట. సో, అన్ని జీవదేహాలన్నీ అందరూ గూడా వర్షం వల్ల ఉత్పత్తయ్యే ధాన్యం మీద ఆధారపడి ఉంటారు. వర్షాలేమో యజ్ఞం వల్ల కలుగుతాయి. యజ్ఞమేమో కర్మల వల్ల యజ్ఞం పుడుతుంది. సో, మన పనులే యజ్ఞాలు అని ఇక్కడ చెప్తున్నారనమాట. సో, ఇక్కడ చూస్తే మరి ఏ ఏ పని ఎలా చేయాలో చెప్పారు మన డ్యూటీస్. సో, మన డ్యూటీని కరెక్ట్‌గా చేయడమే యజ్ఞము. డీపర్ మీనింగ్ అది. అందరూ ఎవరి డ్యూటీలు వాళ్ళలా కరెక్ట్‌గా చేస్తే అప్పుడు శుభమొస్తుంది. దేవతలు సౌభాగ్యం ఇస్తారు. ఏది వర్షం రూపంలో ధాన్యాలు అన్ని టైంకి పండి ఆహారాలు సస్యశ్యామలత వస్తుంది. అది యజ్ఞ చక్రంలో మనం నేర్చుకున్నది. సో, ప్రాణులన్నీ ధాన్యం మీద ఆధారపడి జీవిస్తాయి. ధాన్యమేమో వర్షం వల్ల ఉత్పత్తవుతుంది. వర్షమేమో యజ్ఞాలు సరిగ్గా చేస్తే వస్తుంది. యజ్ఞం అంటే ఏంటి? యజ్ఞమేమో విద్యుక్త కర్మల నుంచి సంభవిస్తుంది. అంటే మీ డ్యూటీసే యజ్ఞము. సరిగ్గా చేస్తే ఆ డ్యూటీ అదే యజ్ఞం కింద లెక్క. సో, ఎప్పుడైతే మనందరం మన డ్యూటీస్ ఇలా యజ్ఞంలాగా పర్ఫెక్ట్‌గా భగవత్ప్రీత్యర్థం చేసి ఫలాసక్తిని వదులుకొని చేస్తామో సర్వము గూడా సస్యశ్యామలత, శుభము, సౌభాగ్యము చేకూరుతాయి. ఇక్కడ ఈ ఈ జగత్తులోనే గాదు, తరువాత మనం ఈ శరీరం అంతమైన తర్వాత కూడా ముక్తికి అర్హత వస్తుంది అని చెప్పి భగవంతుడు ఇందాకటి శ్లోకంలో చెప్పారు. సో, అది 14th శ్లోక. 15th శ్లోక. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. సో, మన మనకి నియమించబడ్డ కర్మలు వేదాల్లో చెప్పారు. అంటే ఎవరేది చేయాలి అనే డౌట్ వచ్చిందనుకోండి. వేదాల్లో మనకు చెప్పారు ఎవరు ఏ పని చేయాలి. అలాంటి వేదాలు ఎక్కడి నుంచి వచ్చాయి? ప్రత్యక్షంగా భగవంతుడే ఇచ్చారు ఆ వేదాల్ని. అందుకే సర్వవ్యాపకమైన పరబ్రహ్మం యజ్ఞ కర్మల్లో ప్రతిష్ఠితంగా ఉంటుంది అని చెప్పి చెప్తున్నారనమాట. సో, అందుకే మనకి ఈ చిత్రంలో కూడా హ్మ్. వేదాలు భగవంతుడిచ్చింది అని ఆ వేదాల్లో మనకి ఏం చేయాలి, మన కర్తవ్యాలేమిటనేది వేదాలు చెప్పాయి. వేదాలు ఎక్కడి నుంచి వచ్చాయంటే భగవంతుడిచ్చారు. అది మనకెలా తెలుసు అంటే ఇక్కడ భగవంతుడే స్వయంగా చెప్పారు. మనకి నియమిత కర్మలంటే డ్యూటీస్ అన్నీ వేదాల్లో చెప్పారు. కర్తవ్యాలు, రెస్పాన్సిబిలిటీస్, బాధ్యతలు ఇవన్నీ వేదాల్లో చెప్పబడ్డాయి. ఈ వేదాలు భగవంతుడి నుంచి ప్రత్యక్షంగా ప్రకటింపబడ్డాయి.
అందుకని సర్వవ్యాపకమైన ఈ పరబ్రహ్మం యజ్ఞకర్మలన్నిట్లో కూడా ప్రతిష్ఠితమై ఉంది. అంటే అక్కడ వేదాల్లో చెప్పిన పనులన్నిట్లో కూడా ఈ భగవతత్వం ఉన్నది అంటున్నారనమాట. సో వేదాలు చెప్పినట్లుగా చేస్తే మనం వేదాల ప్రకారం మనం భగవంతుడి యొక్క ఆదేశాలను ఫాలో అయినట్లు. తద్వారా అందుకే మనకి ఇక్కడ సుఖం, పరంలో ఇహపర సుఖాలు కలిగిస్తాయి అని చెప్తున్నారు. సో నెక్స్ట్, ఏవం ప్రవర్తితం చక్రం నానువర్తీయతి హయః అఘాయుర్ ఇంద్రియారామో మోఘం పార్థ సజీవతి. సో అర్జున, ఈ రకంగా వేదాలతో నిర్ణయింపబడిన యజ్ఞ చక్రాన్ని గనక ఎవరైతే అనుసరించరో, ఫాలో అవ్వరో, వాళ్ళు నిజంగా పాపులవుతారు అంటున్నారు. అంటే వేదాలు చెప్పిన విధంగా పనులు చేయకుండా వాళ్ళు ఇష్టం వచ్చినట్లుగా చేస్తూ మరి ఉన్నట్లయితే నిజంగా పాపులవుతారు. కేవలం వాళ్ళ తృప్తి, ఇంద్రియ తృప్తి కోసమే జీవించే ఇలాంటి వాళ్ళు నిరర్థకమైన జీవితాన్ని, వేస్ట్ఫుల్ లైఫ్ గడుపుతారన్నమాట. వాళ్ళు పాపాన్ని మూటగట్టుకుంటారు, వేస్ట్ఫుల్ లైఫ్ గడుపుతారు అంటున్నారు. ఎవరు? వేదాలు చెప్పిన ఈ యజ్ఞచక్రం ప్రకారం జీవించని వాళ్ళు. అంటే మరి యజ్ఞచక్రం చూసాం కదా మనం. అందుకని వేదాలలో ఎవరి డ్యూటీస్ ఏమిటో అన్ని క్లియర్గా చెప్పారు. ఆ డ్యూటీస్ అన్నీ కూడా మనం వేదాలు చెప్పిన విధంగా మన బాధ్యతలను నిర్వర్తించాలి. ఎలా? ఒక యజ్ఞంలాగా నిర్వహించాలి. అంటే భగవంతుడికి ప్రీతి కలిగించే విధంగా, ఆయనకు అర్పించి ప్రీతి కలిగించే విధంగా ధర్మ మార్గంలో నీ బాధ్యతను నువ్వు నిర్వర్తించు. ఆ తర్వాత ఏదొచ్చినా ఆయన ప్రసాదంగా నువ్వు స్వీకరించు. అది ఆ రకంగా చెయ్యి. అలా చేయనప్పుడు పాపంతో జీవించే వాళ్ళు అవుతారు. నిరర్థకమైన జీవితాన్ని గడుపుతారు, వేస్ట్ఫుల్ లైఫ్. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభవపూర్ణమైన జీవితంతో, అంటే ఇలా ఏదైనా సమత్వంతో ఉంటూ, ఆ ప్రాక్టీస్తో ఉంటూ, అలాంటి జీవితంలో ఉన్నప్పుడు ఆత్మలోనే వాళ్ళు ఆనందాన్ని పొందుతూ ఉన్నవాడు ఆత్మలోనే తృప్తుడై పరిపూర్ణ సంతుష్టిని పొందిన వాడికి ఇక చేయవలసిన కర్మలేవి కూడా ఉండవు. సో ఈరా యజ్ఞంలాగా పనులు చేసుకుంటూ పోతే, మనం ఆ సాధనలో ఉంటే క్రమంగా మనకి ఆత్మతత్వం అర్థమవుతుంది. అంటే ఈ కోరిక అనేది తగ్గి మనలో ఈ సచ్చిత్తానంద తత్వం ఏర్పడుతుంది. అంటే శుద్ధత్వం, రాగం లేదు, ద్వేషం లేదు. సో క్రమేణా ఏమవుతుంది? క్లీన్ అయిపోతాం. మనస్సంతా మన మనస్సు క్లీన్, మన భావాలు క్లీన్, ఏ ఆలోచన అంటే అన్నీ సమానం అనుకునే స్టేజ్ ఆ ప్రాక్టీస్తో నిజంగా ఫైనల్గా సంపూర్ణంగా ఆ స్టేజ్లోకి వచ్చినప్పుడు ఇక వాళ్ళ ఆత్మలోనే ఆనందాన్ని, ఆ సచ్చితానంద తత్వం ఏమిటో తెలుసుకుని ఆ ఆనందంలో, ఆ దివ్యానందం, మహదానందం, బ్రహ్మానందం, నిత్యానందంలో మునిగిపోయి వాళ్ళకి ఆత్మలోనే తృప్తులై సంపూర్ణ సంతుష్టికి, పూర్తి సంతోషం, తృప్తి, బ్లిస్ అంటారు ఇంగ్లీష్లో దాన్ని. ఇక ఈ భౌతిక ప్రపంచంలో వచ్చే ఏ కష్టాలు కూడా ఆనందాన్ని తీసివేయలేవు. అటువంటి ఆనందం అన్నమాట ఆత్మలో ఉన్న ఆ సచ్చిదానందం. కాబట్టి అందులో ఆత్మలోనే తృప్తులై పరిపూర్ణ సంతుష్టిని పొందిన వాడికి ఇక ఆ స్టేజ్కి వస్తే ఇక వాళ్ళు చేయవలసిన కర్మలు ఏవీ లేవు. సో భగవంతుడు ముందేం చెప్పారు? కర్మ చేయకుండా ఎవ్వరికీ లైఫ్ గడవదు ఈ జీవితం అని చెప్పారు కదా. అందుకని అందరూ పని చేయకుండా కూర్చోవడం కంటే పని చేయడమే బెటర్. ఎప్పుడు ఈ స్టేజ్ వచ్చే వరకు మనం పని చేయాలి. కానీ పని కూడా ఎలా చేయాలి? యజ్ఞార్థాత్ కర్మణం, యజ్ఞం చేసినట్లు చేయి. అన్యత్ర వేరే రకంగా చేసావంటే నీకు లోకోయం కర్మబంధన, లోకంలో నీకు కర్మబంధాలు ఏర్పడతాయి. సో అది ఆ అండర్స్టాండింగ్తో మనం ఆ రకంగా కర్మలను చేసుకుంటూ వచ్చి అలా పర్ఫెక్ట్ సాధన చేయగలిగినప్పుడు ఈ స్టేజ్కి వెళ్తారు, ఆత్మానుభవ స్టేజ్కి. ఆ ఆత్మానందాన్ని, బ్లిస్ని పొందగలుగుతారు. సో అప్పుడు ఆ స్టేజ్కి ఆత్మలోనే ఆనందాన్ని పొంది ఇక ఏది ఆ స్టేజ్లో ఉన్నవాడికి అప్పుడు ఏ పని చేయవలసిన అవసరం లేదు అని చెప్తున్నారు. అది
నిజమైన అకర్మ స్టేజ్ అన్నమాట. అకర్మ అంటే ఊరికినే పని మానేసి నేను సన్యాసం తీసుకున్నానంటే అది అకర్మ అవ్వదు. ఇలా ఎప్పుడు ఒకటి సాధనలో అకర్మ ఏమిటి అంటే ప్రతిఫలాసక్తి లేకుండా మనం సక్సెస్ఫుల్గా చేయగలిగితే అకర్మ. ఎందుకు అకర్మ అంటే మనకి ఏ కర్మ బంధాలు రావట్లే, పాపము రావడంలా, పుణ్యము రావడంలా. సో మన బ్యాలెన్స్ జీరోగా ఉన్నప్పుడు అది అకర్మ అవుతుంది. సో బ్యాలెన్స్ జీరోగా ఉంచుకుందాము, ఏ పని చేయకుండా ఉంటే మనకి ఏ పాపం ఉండదు, పుణ్యం ఉండదు కదా అని పని మానేస్తే కుదరదని ముందే చెప్పారు. పని చేస్తూనే పాపం పుణ్యం లేని విధంగా చేయాలి. ఎలా? సమత్వం. ఏదొచ్చినా ప్రతిఫలం సమత్వంతో ఉంటే పాపము రాదు, పుణ్యము రాదు. సో అది అకర్మ. సో నిజమైన అకర్మ ఏది అంటే ఆ సాధనతో ఉంటూ చివరికి ఆత్మలోనే ఆనందాన్ని పొందేంత పర్ఫెక్షన్ వచ్చినప్పుడు నిజంగా ఏ పని చేయక్కర్లేదు. అది ట్రూ అకర్మ, నిజమైన అకర్మ. ఆ స్టేజ్ అన్నమాట. అది అకర్మ స్టేజ్లో ఉంటారు. నిజమైన అకర్మ స్టేజ్ అది. నైవతస్య. ఓకే, ఆన్సర్స్ సెకండ్ చాప్టర్. ఓకే, హరే కృష్ణ. శ్రీదేవి మాతాజీ అటెండెన్స్ పోస్ట్ చేశారు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అందరు అటెండెన్స్ తీసుకోండి. హరే ఓకే, కృష్ణ సెకండ్ ధన్యవాద చాప్టర్. ప్రణామ్స్. స్వధర్మం చేయాలి, సమతుల్యత ఉండాలి, కర్తవ్య నిర్వహణ ఉండాలి. హైమావతి మాతాజీ, వెరీ గుడ్. సో సెకండ్ చాప్టర్లో కర్మయోగం గురించి క్లుప్తంగా ఇలా చూసాం. ఎక్సలెంట్, వెరీ గుడ్. శోభారాణి మాతాజీ, జ్ఞానేంద్రియాలను అదుపులో పెట్టుకుని నడుచుకునే వారిని స్థితప్రజ్ఞుడు అంటారు. ఎక్సలెంట్, వెరీ గుడ్. సుఖ దుఃఖాలను కూడా జయించిన వారు శాంతిని పొందుతారు. వెరీ గుడ్. ఇది స్థిత ప్రజ్ఞ లక్షణాల్లో చెప్పారు. వెరీ గుడ్. శ్రీరామ సౌమ్య మాతాజీ, విద్యుక్త ధర్మం వదలకుండా చేయాలి. కరెక్ట్. శోభారాణి మాతాజీ, చేసే పనిని భగవంతుడికి సమర్పించడం యజ్ఞం. వెరీ గుడ్, కరెక్ట్. సో అందరూ చెప్పిన ఆన్సర్స్ అన్నీ బాగున్నాయి. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. సో ఇప్పుడు నెక్స్ట్ శ్లోక. సో ఆత్మానుభవంలో సంతృప్తిని చెందుతూ అలా పరిపూర్ణ సంతుష్టిని పొందేవాడికి ఇక ఏ కర్మ చేయవలసిన పని లేదన్నారు కదా. నెక్స్ట్ ఏమంటున్నారు? నైవతస్య కృతేనాథో నా కృతే నేహ కశ్చన నచాస్య సర్వభూతేషు కశ్చిదర్థవ్యపాశ్రయ. సో ఆత్మానుభవం పొందిన మనిషి తన విద్యుక్త ధర్మ నిర్వహణ ద్వారా పొందవలసిన ప్రయోజనమేది లేదు ఇక. ఎందుకు వీళ్ళు ఆ స్టేజ్ వస్తే ఏ పని చేయక్కర్లేదు అంటున్నారు కదా. అదేంటి, ఎందుకు చేయకూడదు, మరి బాధ్యతలు ఉండాలేమో అనుకుంటాం కదా. ఇక్కడ చెప్తున్నారు ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు ఇక వాళ్ళ డ్యూటీస్ ద్వారా వాళ్ళు పొందే ప్రయోజనం ఏది లేదు. ఇక డ్యూటీస్ చేయడం ద్వారా వాళ్ళకి ఏ ఎడిషనల్ బెనిఫిట్ లేదు. అయినా కూడా అలా ఒకవేళ వాళ్ళ కర్మను వాళ్ళు చేయకపోవడం వల్ల ఇతరుల జీవులపై ఆధారపడవలసిన అవసరం కానీ అతనికి లేదు అంటున్నారు. సో అలాంటి డ్యూటీ చేయకపోతే ఉన్న ప్రాబ్లం కానీ వేరే వాళ్ళ మీద ఆధారపడవలసిన అవసరం కానీ వాళ్ళకు ఉండదు. ఎందుకు? వాళ్ళు కంప్లీట్గా ఆత్మలోనే ఆనందాన్ని పొందుతున్నారు. వాళ్ళు భోజనం ఉందా, ఆ అవసరం జరుగుతుందా, అయ్యో ఇది చేయకపోతే నాకు ఇల్లు ఉండదేమో, నాకు భోజనం ఉండదేమో, నాకు అది ఉండదేమో అనే ఇది కూడా వాళ్ళకి లేదనమాట. ఎలా ఉన్నా వాళ్ళు సంతోషంగా ఉండగలుగుతారు, ఎక్కడైనా సంతోషంగా ఉండగలుగుతారు. అందుకని వాళ్ళకి ఇక ఏ పని చేయవలసిన అవసరం అనేది వాళ్లకు ఉండదు, ఈ ఆత్మానుభవాన్ని పొందిన వాళ్ళకి అని చెప్తున్నారు. ఇక వాళ్ళకి ఇక భగవత్తుడు ఆత్మతత్వంలో ఆనందాన్ని పొందడం, భగవతత్వాన్ని ఎంజాయ్ చేయడంలో తప్ప వాళ్ళకి ఇక ఏ డ్యూటీ లేదు ఆ స్థితిలో అని చెప్తున్నారు. సో అది దాని గురించి ఇంకొంచెం వివరంగా నెక్స్ట్ శ్లోకంలో చెప్తారు. అంటే అలా ఏమీ లేకుండా కూర్చుంటారా వీళ్ళు జడత్వంతో అనే డౌట్ వస్తే నెక్స్ట్ శ్లోకాలు ఏం చెప్తున్నారంటే, తస్మాత్ అసక్తా సతతం కార్యం కర్మ సమాచర అసక్తో హి ఆచరన్ కర్మ పరమాప్నోతి పురుష. కాబట్టి తస్మాత్, కాబట్టి సతతం ఎల్లప్పుడూ అసక్తతతో, సంగత్వం లేకుండా, అటాచ్మెంట్ లేకుండా కార్యం కర్మ సమాచర, కర్మను చక్కగా అలా చేస్తూ ఉండాలి. ఎప్పుడు కూడా అటాచ్మెంట్ లేకుండా. అసక్తో హి ఆచరన్, అలా అసంగత్వంతో అంటే మనకి అటాచ్మెంట్ లేకుండా గనక మనం ఆచరిస్తే కర్మలను పరమాప్నోతి అంటే ఆ పరమతత్వాన్ని, దివ్యత్వాన్ని పొందుతాడు. ఆప్నోతి
పొందుతాడు ఎవరు? పురుష మానవుడు అని చెప్తున్నారు. సో ప్రతి ఒక్కళ్ళు కూడా కర్మఫలాల మీద ఆసక్తి పెట్టుకోకుండా వాళ్ళ డ్యూటీ అని భావిస్తూ పనులను చేయాలి. మనం నార్మల్గా పనుల కంటే ముందే మొదలుపెట్టే ముందే ఈ పని వ్యాపారం మొదలుపెడితే మనకి ఎన్ని లక్షల లాభం వస్తుంది అంటూ ఆలోచిస్తూనే మొదలు పెడతాం. అంటే ముందే ఫలితం మీద ఆసక్తితో ఉన్నాం అనమాట, పని స్టార్ట్ చేయకముందే. సో కానీ అంటే అలాగని ప్లాన్ లేకుండా మొదలు పెడతామా, లాభమో నష్టమో వస్తుందన్న ఆలోచన లేకుండా ఎలా మొదలు పెడతామని డౌట్ రావచ్చు. లాభం రావాలనే మొదలు పెడతాం, కానీ ఇక మన మైండ్ ఎంతసేపు అబ్బా అంత వస్తే ఎలా, ఎంత బాగుంటుంది అంటే ఇక దాని మీదే ఆ విపరీతమైన మోజు అనమాట, అటాచ్మెంట్. అది వదులుకోండి. ఇంత రావాలి, లాభం రావాలి, అందుకని వ్యాపారం చేయాలి, ఇది నా బాధ్యత, ఈ రకంగా నా కుటుంబాన్ని నేను పోషించాలి అనుకుంటూ వ్యాపారం చేయడం తప్పులేదు. కానీ అబ్బా వస్తే బాగుంది ఇక దాని మీదే ఆ మైండ్, ఆ అటాచ్మెంట్, అది వదులుకోండి అంటున్నారనమాట. ఆసక్తి, విపరీతమైన అటాచ్మెంట్. అలా ఇది నా డ్యూటీ, నేను వ్యాపారం చేసి డబ్బు సంపాదించి నా కుటుంబాన్ని పోషించడం నా బాధ్యత అనుకుని సక్రమంగా అంతవరకు ఆ వ్యాపారాన్ని సక్రమంగా చేయడానికి మన ఉన్న శాయశక్తుల ప్రయత్నించడంలో తప్పు లేదు. కానీ వస్తుంది అంత వస్తుంది ఇంత వస్తుంది అంటే ఎప్పుడు దాని గురించి ఆలోచిస్తూ ఇక అదే మన యొక్క ప్రైమరీ గోల్ అనుకోకుండా మనం ఇదే బాధ్యత అనుకుంటూ అలా ఉండాలి అని చెప్తున్నారు. కాబట్టి ప్రతి ఒక్కళ్ళు ఈ కర్మఫలాల పట్ల ఈ ఆసక్తిని పెట్టుకోకుండా మన డ్యూటీ ఇది అంటే కర్మఫలాల పట్ల ఇంట్రెస్ట్ కావాలి అనే తపనతో కాకుండా ఇది నా బాధ్యత అంటే ఆలోచన విధానాన్ని మార్చుకోండి. ఈ ఆసక్తి రాగద్వేషాలు కాకుండా బాధ్యత, ఇది నా డ్యూటీ, అందుకని నేను ఇది కరెక్ట్గా చేయాలి అని చెయ్యండి. అంతేగాని అది కావాలి అందుకు చేస్తున్నాను అలా కాకుండా అంటున్నారనమాట. కర్మఫలాల పట్ల ఆసక్తితో కాకుండా ఇది నా బాధ్యతని భావిస్తూ కర్మలన్నీ కూడా చేయాలి, పనులలా చేయాలి. ఎందుకు అంటే తప్పేముంది, కావాలి అనుకుంటే అనే డౌట్ వస్తుందిగా వెంటనే. దానికి కూడా రీజన్ చెప్తున్నారు వెంటనే. ఏమని? ఎందుకంటే మీరు అసంగత్వంతో కర్మ చేశారు అంటే మనిషి పరాన్ని, దివ్యత్వాన్ని పొందుతాడు అంటున్నారు. ఎందుకు ఈ అటాచ్మెంట్స్ అన్నీ మనకి బ్యాడ్ ఫీలింగ్స్, రాగాలు, ద్వేషాలు, కోపాలు, ఈర్ష్యలు, అసూయలు ఇవన్నీ కలిగిస్తాయి, దుఃఖాలు. కాబట్టి ఈ డిటాచ్మెంట్తో నా బాధ్యత అనుకుని ఎక్కువ ఆలోచించకుండా మనం పని చేయడానికి అవసరమైనంత వరకు బుర్రను ఉపయోగించి మనం భగవంతుడికి నచ్చే విధంగా కరెక్ట్గా ఆ పని చేస్తే అలా ప్రతిఫలాసక్తి, రాగద్వేషాలు వదులుకుని అప్పుడు మనం దివ్యత్వాన్ని పొందుతాము అని చెప్తున్నారు. అది అంటే ఈ ద్వేష రాగాలకు అతీతంగా వెళ్ళి ఎప్పుడు కూడా దివ్యమైన సచ్చిదానందాల్లో మనకు స్లోగా ఆనందం అర్థమవుతూ వస్తుందన్నమాట ఈ రకంగా చేసినప్పుడు. కర్మణైవ హి సంసిద్ధిం ఆస్థితా జనకాదయః లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. సో జనక మహారాజు లాంటి రాజులందరూ కూడా కేవలం ఈ డ్యూటీస్ చేయడం వల్లే వాళ్ళు సంపూర్ణత్వాన్ని పొందారు. వాళ్ళు ఏ అష్టాంగ యోగాలు చేయలేదు, ఎంతో జ్ఞానం నేర్చుకోలేకపోవచ్చు, వాళ్ళు విపరీతమైన యాగాలు, భక్తులు ఇవన్నీ ఎలా ఉన్నా వాళ్ళు కేవలం వాళ్ళ డ్యూటీస్ వాళ్ళు చేస్తూనే, మరి వాళ్ళేమి రాజ్యం వదిలి వెళ్ళిపోలేదు, సన్యాసం తీసుకుని వాళ్ళు రాజుగా తన డ్యూటీస్ అని చేశాడు, ఆయన గృహస్థుగా చేశాడు, అన్నీ చేస్తూనే వాళ్ళు సంపూర్ణత్వాన్ని. జనక మహారాజు గొప్ప జ్ఞాని, ఆయన మరి గొప్ప భక్తుడు, మరి సంపూర్ణత్వాన్ని పొందినవాడు. కాబట్టి వాళ్ళు ఎలా పొందారు అంటే కేవలం వాళ్ళు డ్యూటీస్ చేయటంతోనే వాళ్ళంత సంపూర్ణత్వాన్ని పొందగలిగారు అని చెప్పి, ఇది కర్మయోగం కాబట్టి కర్మయోగం ద్వారా ఎలా ఈ సంపూర్ణత్వాన్ని పొందొచ్చు అనే విషయం చెప్తూ ఎగ్జాంపుల్స్, ఇలాంటి వాళ్ళ ఎగ్జాంపుల్స్ ఇస్తున్నారనమాట. కాబట్టి జవన సామాన్యానికి బోధించే నిమిత్తం నువ్వు తప్పకుండా కర్మను చేయాలి. ఎందుకు అంటే అందరికీ కూడా నువ్వు చేసి చూపించే ఒక ఎగ్జాంపుల్గా నువ్వు ఉండాలి. ఈ రకంగా కర్మ చేయాలి అని నువ్వు ఎదుటి వాళ్ళకు కూడా ఒక ఉదాహరణగా అవ్వాలి. నీ జీవితాన్ని అందరికీ కూడా ఒక ఎగ్జాంప్లిఫై చేసేటట్లుగా జీవించాలి. అంటే అందరికీ కూడా
విషయాలను తెలియపరిచే విధంగా ఇది జీవన విధానం అని నువ్వు చేసి చూపించే విధంగా నువ్వు జీవించాలి. అందరికీ ఒక ఆదర్శప్రాయుడుగా ఉండు ఈ రకంగా జీవిస్తూ అని చెప్పి చెప్తున్నారనమాట. సో జనక మహారాజ్ ఆ రకంగా మనందరికి ఆదర్శప్రాయుడు. ఆయన విద్యుక్త ధర్మం నిర్వహిస్తూనే సంపూర్ణత్వాన్ని పొందాడు. కాబట్టి నువ్వు కూడా ఇలా అందరికీ ఆదర్శప్రాయంగా నీ డ్యూటీస్ నువ్వు చేసుకో అని చెప్పి ఈ రకంగా చేసుకో అని చెప్పి చెప్తున్నారు. యద్యద్దా ఎందుకు యద్యద్దాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదను వర్తతే. మహానుభావులు ఎటువంటి పనులు చేస్తారో ఆ సామాన్యులందరూ అనుసరిస్తారు, వాళ్ళనే స్టాండర్డ్గా తీసుకుంటారు. కాబట్టి నువ్వు కూడా అలా చెయ్యి అని చెప్పి చెప్తున్నారు. సో ఇంతటితో ఈరోజు ఆపి రేపు మళ్ళీ ఇక్కడి నుంచి కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో